ހިތުގެ ބަލި އަސްލު މީގެ ކުރިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަ ކުރަނީ މި މުސްކުޅިންގެ ބައްޔެއްގެ ގޮތުގަ ދެއްތޯ. އެކަމް މިހާރު އެކަ އޯލްޑް އޭޖް ޑިޒީޒަކުން އޯލް އޭޖް ޑިޒީޒަކަށް މިހާރު ބަދަލުވެއްޖެ. މިހާރު މި އެންމެ، އަނެއް، މި އަޅުގަނޑުމެންގެ ސައުތް އީސްޓް އޭޝިއާ މި ރީޖަންގަ ބަލާއިރުގަ ވެސް މި ހިތުގެ މައްސަލަތައް ޖެހިގެން މި މަރުވާ މީހުންގެ ވަރަށް ބޮޑު އަދަދެއް އެބަ ވޭ 30 އަހަރާ 40 އަހަރާ ދޭތެރޭގަ މީހުން. އެހެންވީމަ މީގަ އަޅުގަނޑު މި ކިޔަނީ އެކަ ޕްރީމެޗުއަރ ކާޑިއެކް މި އިލްނެސް އެކަ. އަޅުމެން އަބަދުވެސް މި ވިސްނަނީ މި ހިތުގެ ބަލި ޖެހެނީ އެއްކަލަ އުމުރުން ވަރަށް ދުވަސް ފަހުންނޭ. އެކަމު މިހާރު އަޅުމެންނަށް ހަމަ ދުވަހަށްވުރެ ދުވަހެއް މި ދިވެހި ރާއްޖޭގަ ވެސް އަދި ހާއްސަކޮށް ހަމަ ހިތުގެ ބޮޑެތި މައްސަލަތައް ޖެހިގެން އެބަ ހޮސްޕިޓަލަށް ގެނޭ ވަރަށް އުމުރުން ޒުވާން ކުދިން ވެސް. އޭގެ މި ބުނަނީ އަޅުގަނޑުމެންނަށް ހަމަ 25 އަހަރުން ފެށިގެން ގޮސް 35 އަހަރާ ދޭތެރޭ މި އުމުރުގެ ދޭތެރޭގަ ވެސް އެބަ ފެނޭ ވަރަށް ބޮޑަށް މި އަނެއް ހިތުގެ ބަލިތަކުގެ މި ކްރޮނިކް ހިތުގެ ބައްޔަށް ބަދަލުވެގެން އަނެއް ބޭސްކާން ޖެހޭ ނުވަތަ އެކަ މި ފުރާނަ ގެއްލުން ލިބޭ ހިސާބުގަ ވެސް ހަމަ ގެނައިފަ އެބަހުރި. އެހެންވީމަ ދިވެހި ރާއްޖޭގަ މި އަނެއް ވަކި މަދެއް ނުވޭ ހިތުގެ ބަލިތައް. އެކަމު އޭގަ ދެން އަޅުމެން ބަލާނީ އަބަދުވެސް މިހާރު ބައްޔެއް ޖެހެން ދިމާވާ ސަބަބުތަކަށް ދެއްތޯ. އެއީ މިހާރު ހިތުގެ ބަލި އެންމެ ބޮޑަށް ޖެހެނީ މިހާރު މި އޮބީސިޓީ، އަނެއް ކޮލެސްޓްރޯލް މައްސަލަތައް ހުރުން، ލައިފްސްޓައިލްގެ ގެންގުޅެވޭ، އިންއެކްޓިވް ލައިފްސްޓައިލެއް ގެންގުޅުން، ނުވަތަ މި ސްމޯކިން. ސޯ، މިކަހަލަ ކަންތައްތަކަށް ބަލާއިރު، މި ކަންތައްތަކަކީ ހިތުގެ ބައްޔަށް މަގުފަހިވާ ކަންތައް. ސޯ، މި ކަންތައްތައް ހުރިހާ ހިނދަކު ދިވެހި ރާއްޖޭގެ މި ޕޮޕިއުލޭޝަން ތެރޭގަ ވެސް ހަމަ މި ހިތުގެ ބަލިތައް ގިނަވަމުންނޭ ދާނީ. އަޅުގަނޑު އިތުރުކޮށްލަން. ރާއްޖޭގެ މި ސްޓެޓިސްޓިކްސް ބަލާއިރުގަ، ތަފާތު ހިސާބު ބަލާއިރުގަ، 84% މީހުން ދުނިޔެ މި ދޫކުރިން ހަމަ ގައިން އަރާ ބަލިތައް. ދެން އޭގެ ތެރެއިން 36% މީހުންނަކީ މި ކާޑިއޯވަސްކިއުލަރ ނޫނީ ހިތާ ލޭނާރުތަކުގެ ބަލީގެ ދުނިޔެ ދޫކުރާ މީހުން ގޮތުގައި ފާހަގަކުރެވެނީ. އިނގޭތޯ. އެއީ ހަމަ މި ބަލިތައް ބަހާލާއިރު، މިސާލަކަށް ގައިން އަރާ ބަލިތައް ބަހާލާއިރު ހަމަ އެންމެ ހައި ޕަސެންޓޭޖެއް މިއުޅެނީ ހަމަ ހިތާ ލޭނާރުތަކުގެ ބަލިތަކުގެ ދުނިޔެ ދޫކުރާ ނިސްބަތް އެންމެ ބޮޑީ ވެސް އިނގޭތޯ. އެއީ ދެން ފާހަގަކުރިހެން އަޅުމެންގެ ތެރޭގަ މި ގައިން އަރާ ބަލިތަކުގެ ހިރާސް ހުރީ އަޅުމެން ހަމަ ކަންބޮޑުވާ ނިސްބަތަކަށް އިނގޭތޯ. އެއީ މިސާލަކަށް އަޅުމެން މި ހެލިފެލިވުމުގެ ނިސްބަތަށް ބަލާއިރު ވެސް ހަމަ 50% މީހުން، އާބާދީގެ 50% މީހުން މި ހަމަ ފާހަގަކުރެވެނީ ހެލިފެލިވެ ވާންޖެހޭ ނިސްބަތަށް ނޫނީ ޑަބްލިއުއެޗްއޯއިން ކަނޑައަޅާފަ 150 މިނެޓު މި ވީކަކަށް ދޭ އެ މިންގަނޑަށް ހަމަ ހެލިފެލިވެ ނޫޅޭ މީހުން ގޮތުގަ މި ފާހަގަކުރެވެނީ. ހަމަ އެ ކުރިން ފާހަގަކުރިހެން އަސްލުގެ ހިރާސްތައް އަޅުމެން މި ދިރާސާތަކުން ދައްކާ ގޮތުން ހަމަ ކަންބޮޑުވާ ނިސްބަތެއްގަ ހުރީ. އެ އަޅުމެން ހަމަ މިހާރުއްސުރެން ހަމަ ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ ކަން ފާހަގަކުރެވޭ އިނގޭތޯ.